এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর উঅর ভরসা পরিপূর্ণ অইবল্লাই, তকওয়া ভিত্তিক জীবন পরিচালনা গরিবল্লাই, আঁরার মুরব্বি অলে জাগায় জাগায় এইল্লা হদিম মাদ্রাসা কায়েম গরিগিয়ে, ছাত্তর সংখ্যা হম অইবো, ইয়ান স্বাভাবিক। কিয়ামতর আগে আগে মানুষ দ্বীনি শিক্ষাত্তুন দূরে সরি যাইবোই। আঁর হতা নয়, আল্লাহর পয়গম্বরে হইয়ে, وتعلم لغير الدين। ধর্মীয় শিক্ষাত্তুন মানুষ আস্তে আস্তে মুখ ফিরাই ফেলাইবো। ইস্কুল ভর্তি ছাত্র থাইবো, মাদ্রাসা খালি থাইবো। ইয়ান দুষর কিছু নয়, ইয়ান কিয়ামতর আলামত। আল্লাহর পয়গম্বরে হাদিসর মইধ্যে হই গিয়ে, এইল্লা হদিন মাদ্রাসা কায়েম গরিবো, মাদ্রাসা ইনর মইধ্যে কেন গরিবো দে, হদে ইনর মইধ্যে সমস্ত উস্তাদ ছাত্তর ইতারা 1500 বছর ফিছে সাহাবায়ে কেরাম অল আল্লাহর পয়গম্বরর আদর্শ এবং সুন্নতর উঅর যেভাবে অটল আছিল, এইল্লা কিছু জিন্দা সুন্নতর নমুনাওয়ালা, চরিত্রবান আখলাকি কিছু মানুষ তৈরি গরন, এই সমস্ত মাদ্রাসা ইনর দায়িত্ব। সুবহানাল্লাহ। হয়তো হদে ইয়া যে হারে মাদ্রাসা বাড়ি যার, এনে প্রতি কিলোমিটারে কিলোমিটারে মাদ্রাসা, এদি মাদ্রাসা কিয়ল্লা? এক্কান দি হদে দুইয়ান তিন্নান ধরে। আচ্ছা, হানঙ্গপাড়া বাজারর মইধ্যে বাজামালর দোয়ান হন আছে? এটা কিয়ে প্রশ্ন গরি কিনা? এক্কান দি দিন কে? হদে যার ব্যবসা তাই গরিবো, তো যার ফন্না তাই ফরিবো, যার ফন্না তাই ফরাইবো, তোঁয়াত্তু কে মাতা ফরে? এহন তো ফিতনার জমানার মইধ্যে এন অই গিয়ে দে, প্রত্যেকখান ঘররে মাদ্রাসা বানাই ফেলাইবো। এন চলের দে। কিয়ল্লা আঁরার ফোয়া ইতারে এডে লই যাইয়েরে শিক্ষা দের দে, ব্যাঙ কেনগরি নাচে। তো গরিবে কি? কিছুদিন আগে হইল দে হদে বানর। মানুষ বলে আগে বাঁদর আছিল, বইতে বইতে লেজ গিয়ে বাঁদর অই গিয়ে। দেখিও নি? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ যেই শিক্ষার দ্বারায়, ডক্টর ইকবালে হদ্দে, যেই শিক্ষার দ্বারায় মানুষে আল্লাহ ফইয্যন্ত ফোঁছি ন ফারে, There is no God মারে, ফন্না ফরি আইয়েরে আল্লাহর দোষ স্বীকার গরে, হদে এইল্লা শিক্ষা ইনত্তুন বারা পশুত্তামি হাইওয়ানিয়ত বউত ভালা। ফন্না ন ফরি থাহন বউত ভালা। ফন্না ফরি যদি আল্লাহরে অস্বীকার গরে, হদে এইল্লা ফন্না ন ফরন ভালা ন নে? তাহলে দ্বীনি দরসগাহ যত আছে, ইনর মইধ্যে এডে ফোয়াছা হম। হানা ফিনা এত সুবিধা ন, বেতন সেতনও বেশ ন। ইন এনে মাইনষত্তু তুলাতুলি গরি একর খেঁড়ি ফেডা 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 ইরে হদে ওয়ানে হনো বতে তালি জুরা দি যগই। এদ্দুরত মইধ্যে যতদিন টিকে এদ্দুরত, কিয়ামত ফইয্যন্ত এদ্দুরত চলিবো দে। ইন এনে হাঁদি হাঁদি ইরে মুরব্বি অল আল্লাহরে গছাই দিয়ে। আজ 102 বছর যেঁত্তে টিকি গিয়ই, কিয়ামত ফইয্যন্ত আর হনিক্কা চোখ ফাঁকা চাই ন ফারিবো, ইনশা। তো হদে হুজুর, এত্তুন কি বাইর? কি এত্তুন হাফেজ আলেম বাইর ন? ন মাতের। হেফজহানাত্তুন হাফেজ সাব বাইর ন? তো উগ্গুয়া হাফেজে কোরআন এত্তুন বাইর অইয়ে, ইবা মাদ্রাসাত ফরি আলেম অইয়ে, এই একজন যদি অয় দে অয়, অইবার নান একজন অইলে ইবাই যথেষ্ট 200 বছরর প্রতিষ্ঠান আল্লাহর হাঁছে কবুল অইবল্লা। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি এক পর্যায়ে হদ্দে বলে, হদ্দে আল্লাহ যদি আঁত্তু ফুছার লয় কিয়ামতর দিন, "ও আহমদ হাসান, আঁল্লা কি আইন্যো?" তহন আঁই আল্লাহরে হইয়ুম দে, "আল্লাহ, আঁই অনল্লা দুয়া মুফতি সাব আইন্যি।" আঁর ডেন হাতর মইধ্যে মুফতি আজিজুল হকরে দেহাইয়ুম, বাম হাতর মইধ্যে মুফতি নুরুল হক সাবরে দেহাইয়ুম। আর যে দুইজনর নাম হইয়্যে তামাম পৃথিবীর মইধ্যে নায়াব, ফা ন যায় দেইল্লা, মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির এখলাস এবং তাকওয়ার মেসাল কিয়ামত ফইয্যন্ত আর কিয়ে দেহাইত ফাইত্তো নয়। মুফতি নুরুল হক সাব রহমতুল্লাহি আলাইহির এখলাস তাকওয়ার মেসাল কিয়ামত ফইয্যন্ত আর হনিকিয়ে দেহাইত ফাইত্তো নয়।